హలో, వెల్కమ్ టు మై ఛానల్. ఈరోజు చూపించబోతున్నది ఎగ్ ట్రే బాక్స్. చూపిస్తున్నాను చూడండి. ఎగ్ ట్రేస్ బాక్స్ అండి. ఇది మొత్తం 3 స్టెప్స్ ఉన్నాయి. ఎడ్జెస్లో ఫ్లక్కర్స్ ఉన్నాయి. ఓపెన్ చేస్తున్నా. ఇలా 4 సైడ్స్ ఫ్లక్కర్స్ ఓపెన్ చేసుకోవాలి. ఫస్ట్ బాక్స్ ఓపెన్ చేసా. ఇలా 4 eggs and 3 rows. ఫస్ట్ ట్రే. ఇప్పుడు సెకండ్ ట్రే ఓపెన్ చేసి చూపిస్తున్నా. బోత్ సైడ్స్ ఫ్లక్కర్ ఓపెన్ చేస్తున్నా. సెకండ్ ట్రే ఆల్సో సేమ్ 4 eggs 3 rows. Second tray. And now opening third tray. Same as it is like second ilando same 3 rows eggs. ఒక్కొక్క ట్రేలో 12 eggs ఫిల్ చేసుకోవచ్చు. మనం సేఫ్గా పగలకుండా చక్కగా చేసుకోవచ్చు. 3 డజన్స్ పడతాయి మొత్తం ట్రేకి. ఇప్పుడు సెకండ్ ట్రే కూడా మనకు కావాలనుకుంటే 2 ట్రేస్ ఫిల్ చేసుకుని ఎగ్స్ ఇలా పెట్టుకోవచ్చు. ఇలా కూడా పెట్టుకోవచ్చు. ఓన్లీ ఎగ్స్ అనే కాదు, గ్రేప్స్ కూడా యూస్ చేసుకోవచ్చు. అలా ఫ్రూట్స్ కూడా యూస్ చేసుకోవచ్చు స్టోర్ చేసుకుంటాకి ఫ్రిడ్జ్లో. అలానే ఓన్లీ సింగిల్ బాక్స్ కూడా 1 డజన్కి ఎగ్స్కి యూస్ చేసుకోవచ్చు. ఇప్పుడు మొత్తం చూపిస్తున్నా. ఇలా ఫ్లక్కర్స్ బోత్ సైడ్స్ ప్రెస్ చేసుకోవాలి. అండ్ థర్డ్ బాక్స్ ఆల్సో. మొత్తం ఈ బాక్స్ 3 డజన్స్ అండ్ హ్యాండిల్ కూడా ఉంటుంది. చక్క మనం హ్యాండిల్తో లిఫ్ట్ చేసుకోవచ్చు బాక్స్ని. చక్క 3 rows 3 డజన్. ఒక్కొక్క సెట్లో 3 డజన్ పడుతుంది. ఒక్కొక్క బాక్స్లో డజన్ మాత్రమే. ఈ బాక్స్ మొత్తం 3 డజన్ బాక్స్. ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటానికి చాలా ఈజీగా, చాలా బాగుంటుంది. ఎగ్స్ పగలకుండా ఈజీగా స్టోర్ చేసుకోవచ్చు. ఈ బాక్స్లో మొత్తం 36 eggs ఫిల్ చేసుకోవచ్చు. లేదంటే 12 eggs and 20 eggs ఎలాగైనా ఫిల్ చేసుకోవచ్చు. సేఫ్గా ఉంటాయి ఎగ్స్ మాత్రం చక్కగా.